హాయ్ ఫ్రెండ్స్, ఈరోజు మనం మాంటికోప్ టాబ్లెట్ గురించి తెలుసుకుందాం. ముఖ్యంగా ఇది టీబీకి ఉపయోగిస్తారు. కంపోజిషన్స్, యూజెస్, సైడ్ ఎఫెక్ట్స్, కన్జంప్షన్ వీటి గురించి ముఖ్యంగా తెలుసుకుందాం. కంపోజిషన్ చూసుకుంటే దీంట్లో ముఖ్యంగా లివోసిట్రిజైమ్, మాంటిలిక్వాస్ట్ అనే 2 డ్రగ్ కంటెంట్లు ఉంటాయి. ఇవి టీబీకి బాగా ఉపయోగపడుతుంది. యూజర్స్ చూసుకుంటే ముఖ్యంగా ఆస్తమా, తడి దగ్గు, పొడి దగ్గుకు బాగా ఉపయోగపడుతుంది. దగ్గు ఉన్నవారు ఈ టాబ్లెట్ వేసుకోవడం వల్ల చాలా ఉపయోగాలు ఉంటాయి. సైడ్ ఎఫెక్ట్స్ చూసుకుంటే తలనొప్పి, కడుపు నొప్పి. కన్జంప్షన్ ఏ విధంగా తీసుకోవాలంటే ముఖ్యంగా ఇది రోజుకు 2 సార్లు మాత్రమే వేసుకోవాలి. అది కూడా తిన్న తర్వాత ఉదయం మరియు సాయంత్రం. మీరు టాబ్లెట్ తీసుకునే ముందు ఎక్స్పైరీ డేట్ మాత్రం కంపల్సరీగా చూసుకోవాలి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేసుకోండి.